প্রিয় ভিউয়ার্স, সবরে ধন্যবাদ ও শুভেচ্ছা জানাই। কামিল হোসেন সাগর। আপনারা জানেন যে আমরার সিলেটর উদীয়মান অভিনেত্রী এবং শিল্পী মণিমুক্তা। আমরা যদিও তারে ইদানিং একটু কম পাইরাম, কিন্তু তার লেখাপড়া ব্যস্ততার কারণে একটু কম কম। তবে আজকে আমরা সিলেটের ম্যাগাজিন টিভিত লাইভও আনছি, আমরা দুই একটা গান খালি গলায় শোনার লাগি। তা আপনারা লগে থাকুক্কা, ভিডিওটা শেয়ার করুক্কা, আর সুন্দর সুন্দর কমেন্ট করুক্কা। অবশ্যই আমরা দেখি আপনারারে কয়টা গান হুনানি যায়। যদিও আমরা সাময়িকভাবে আমরা এটার প্রতিবার কুজো অনুষ্ঠান আপনারা ধরতা পারইন। প্রতিবার কুজো অনুষ্ঠানও আমরা তারে মাঝে মাঝে আনি, আর একবার আনছিলাম, তো আজকে আবার নিয়া আইলাম। মোহাম্মদ সাজু আহমেদ লেখছইন হাই এবং মাসুদ রানা লেখছইন হাই সাগর ভাই। অলরেডি 64, 79 জন ঢুকছইন। সবরে অসংখ্য ধন্যবাদ এবং আপনারা 81 জন ফ্রেন্ড অলরেডি আছইন। এবং জাহাঙ্গীর দা লেখছইন হাই সাগর ভাই, how are you? আপনারা ভালা আছইন নি? তো আমরা আজকে যে লাইভটা দেখাইরাম, মণিমুক্তা, আমরার সিলেটর অভিনেত্রী ও টুকটাক গান শিখরা আর কি, শিক্ষণীয়। ইয়াসিন ভাই লেখছইন nice, thank you. আমরা এখন গান হুনি। আর দেখি আমরা আপাতত একটা গান হুনি, আপনারা কমেন্ট করুক্কা এবং ভালা ভালা কমেন্ট করবা আশা করছি, তারে উৎসাহিত করার লাগি। মণিমুক্তা, কিলা আছো তুমি? আমি ভালো আছি। তুমি সিলেটি না আবার মানে বাইরর? না, সিলেটি। তো সিলেটি মাতো, ভালা আছো নি? জি, অয়, আমি ভালো আছি। আচ্ছা, ঠিক আছে। প্রায় 97 জন ফ্রেন্ড আছইন অলরেডি লাইনো। তুমারে দেখরা, তারার উদ্দেশ্যে কুনতা কও, তারা গান দেখার লাগি। সবাই অসংখ্য thank you. অসংখ্য thank you না, অসংখ্য ধন্যবাদ। ও, ম্যাচিং অই যায়। যাই হোক, মণিমুক্তা কিন্তু রিক্সো আছে, খরেদি গেলে কিন্তু নিচে পড়ি যিবা, লাইভ কিন্তু ওখানে হিট অই যিবো, বুঝছইন নি? ভুলেও খরেদি যাইও না। এবং রাহিম উদ্দিন লেখছইন, ভালা নি মণি, রহিম উদ্দিন ভালা নি মণি লেখছইন। ওমান আহমেদ লেখছইন, মানে ফুল দিছইন। তো ঠিক আছে, আপনারা লগে থাকুক্কা, কমেন্ট করুক্কা, আমরা একটা গান হুনি। এখন কুন গানটা করবা? আমরা তো ছবির গান করতাম। ছবির গান? আচ্ছা, এটা কুন গান? এটা শাকিব খানের একটা গান, ছবি। গানর নাম কিতা? আমার মতো কে আছে বলো, বাসবে তোমাকে ভালো। আমার মতো কে আছে বলো, এই গানটা আমরা হুনি। এটা ছবির বাংলা, বাংলা সিনেমার গান, হিট গান। আমরা হুনি গানটা, হুনিয়া কমেন্ট করি। আর যেহেতু খালি গলায় আমরা, আমরা সাউন্ড দিতাম নায়, আমরা তো সবসময় খালি গলায় চেষ্টা করি প্রতিবার কুজে। অলরেডি 100-র উপরে আমরার ফ্রেন্ড গেছইন গি। লেখছইন হারু আহমেদ, না, শারু আহমেদ। সেই রকম লাগের, thank you. অবশ্যই লাগবো। শামসুদ্দিন ভাই, এরপরে শাহাগ মাহমুদ ভাই বরিশাল থেকে, thank you, thank you. Atikur রহমান ভাই, আমরা এখন গান হুনি। আচ্ছা, গানটা গাও চাই। আমরা অলরেডি 105 জনের মতো লাইভো আছইন। হুনি গানটা। আমার মতন কে আছে বলো, বাসবে তোমায় এত ভালো। আমার মতন কে আছে বলো, বাসবে তোমায় এত ভালো। আমি মনের দেয়ালে, সুখের খেয়ালে জ্বেলেছি যে তোমার আলো। তুমি চোখের আড়ালে কখনো হারালে হয়ে যাব এলোমেলো। আমার মতন কে আছে বলো, বাসবে তোমায় এত ভালো। ও স্বপ্নের মোহনায় সাজিয়েছি যে তোমায়, ভুলে যাব কি করে? তোমারই ছায়া যে ফেলেছে মায়া যে জীবনের পথ জুড়ে। স্বপ্নেরই মোহনায় সাজিয়েছি যে তোমায়, ভুলে যাব কি করে? তোমারই ছায়া যে ফেলেছে মায়া যে জীবনের পথ জুড়ে, আমি মনের খেয়ালে। ভুল পড়ি গেছে। আচ্ছা, অন্য একটা গাও, অন্য একটা গাও। চোখের পলকে আছে বলকে, আমার পৃথিবীটাই তুমি। প্রেমী ও প্রেমী, প্রেমী ও প্রেমী, চোখের পলকে আছে বলকে, আমার পৃথিবীটাই তুমি। প্রেমী ও প্রেমী, প্রেমী ও প্রেমী। এক পাশে রাত, এক পাশে দিন, হয়েছি ভাবনায় বিলীন। ও ইচ্ছে সাজাও, মন ছুঁয়ে যাও, হয়েছি স্বপ্নে রঙিন। তুমি এলে তাই জীবন খুঁজে পাই, তোমার প্রেমে বাঁচি আমি। প্রেমী ও প্রেমী, প্রেমী ও প্রেমী। ভাল লাগে না, না দেখে ওই থাকো না সামনে আমার। ও এক জীবনে চাই তোমাকে, জীবন তো হয় না দুবার। তুমি ছাড়া কে বোঝে আমাকে, হৃদয় জুড়ে তোমার নামই। প্রেমী ও প্রেমী, প্রেমী ও প্রেমী। চোখের পলকে আছে বলকে, আমার পৃথিবীটাই তুমি। প্রেমী ও প্রেমী, প্রেমী ও প্রেমী, প্রেমী ও প্রেমী, প্রেমী ও প্রেমী। দর্শক, আপনারা হুনলা যে আসলে একটু নার্ভাস ফিল করে, অনেকে লেখরা যে নার্ভাস ফিল করে, অবশ্যই নার্ভাস ফিল করে, কারণ হ্যাঁ, হঠাৎ করে লাইভো আইছে এবং অনেকে কমেন্ট করছইন যে সুন্দর গান, বালা মতো গাও। আচ্ছা, অনেক, রোহন, তুমি বাদ্যযন্ত্র দিয়া গান করলে মনে হয় বালা গান অইবো। Thank you. আপনারা যারা সুন্দর সুন্দর কমেন্ট করলা, তারা সবে অসংখ্য ধন্যবাদ। আমরা চেষ্টা করমু আগামীতে আর আনার লাগি। আপনারার কমেন্টের মাধ্যমে আমরা বুঝতাম পারমু যে দরকার আছে কিনা বা তার গান আরো হুনতা চাইন কিনা। আমরা আজকে ও পর্যন্ত ছোট একটা লাইভ করলাম। এরপরে অন্য কোনো সময় অন্য কোনো অনুষ্ঠান লইয়া আপনারার সামনে আইমু। যেহেতু গান শিক্ষা করের এবং গান শিক্ষার পাশাপাশি নাটকেও অভিনয় করা মণিমুক্তা। তো আশা করি আপনারা সুন্দর কমেন্ট দিবা এবং সুন্দর কমেন্টের মাধ্যমে যেন হে তার প্রতিভাটা ফুটাইয়া তুলতে পারে আপনারার সামনে এবং তার উৎসাহিত করবা এবং তার যদি গানো ভুল হয় তাইলে ভুল ধরাইয়া দিবা। আর আমরা বুঝলাম নার্ভাস কেনে ফিল কররা তাইন। নার্ভাস ফিল করার কারণ অইলো কি যে হঠাৎ করি লাইভো আইয়া কিতা গাইমু কিতা না এবং মুখস্থ গান অনেকটা অনেক সময় বেড়া লাগি যায়। তো লেখছইন আমি সুমাইয়া, সিলেট। Thank you Sumaiya, বালা থাকউক্কা। আর গান আর গাইতানি একটা? আর গাইতানি? দর্শকর উদ্দেশ্যে কুনটা কও? দর্শক যারা দেখরা সবরে thank you. আর আশা করি সবাই বালা বালা কমেন্ট করবা। আর একটু নার্ভাস ফিল কররাম, কারণ মুখস্থ গান তো হঠাৎ যদি বেড়া লাগি যায়, ভালা লাগে। যাই হোক, আমরা এখানো মুখস্থ গান নিয়া আইছি, কারণ লেখা আনতা আছলা, আনবার দিছি না, ও কারণে যে একটু বেড়াছেড়া লাগলে আমরা একটু মজা পাইমু। যার কারণে আমরা আজকে মুখস্থ লাইভটাও চেষ্টা করলাম আপনারারে দিবার লাগি। তো ঠিক আছে, আমরা আগামীতে ইনশাল্লাহ আবারও চেষ্টা করমু আনার লাগি। আর তার অনেক নাটক আছে, গান আছে, আপনারা ইউটিউবো দেখবা। এবং এখন সাময়িকভাবে গান এবং নাটকও খুবই কম, যেহেতু লেখাপড়ার চাপ আছে, এর লাগি আপনারা দোয়া করবা যে লেখাপড়া বালা করতা পারইন তাইন। ও দোয়া, না কিতা? সাগর ভাই বালা আছইন নি? আমি বালা আছি, লগে আমরা মণিমুক্তাও আছইন। না ভাই, আর কষ্ট দিও না। আর না, আর কষ্ট দিতাম না, আতিকুর রহমান। তারপরে রাহিম উদ্দিন লেখছইন, আরেকটা করি লাউকা। আর অনেকেই সুন্দর সুন্দর কমেন্ট কররা, তো আশা কররাম আপনারা যেলা সুন্দর কমেন্ট কররা, আমরা সুন্দর কমেন্ট আশা করি, কারণ আমরার এই সিলেটের ম্যাগাজিন টিভিত যারা আছইন, সবউ আমরা এত আন্তরিক যে একে অন্যের প্রতি এত মায়া মহব্বত, এটা বুঝানি যায় না। যে আমরা সিলেটি চ্যানেল এবং সিলেটি বন্ধু বান্ধব সহ বারার যারা আছইন, আমরা সুন্দর একটা ঘর লইয়া আছি সিলেটের ম্যাগাজিন টিভিত। সাগর ভাই, আমি কতগুলো কমেন্টস করলাম, একটা কমেন্ট পড়লেন না। জনি ভাই, thank you. আপনার কমেন্ট অবশ্য, আপনার লগে আমার দুশমনি নাই, কিন্তু আন্তরিকতা আছে, প্রেম আছে, ভালোবাসা আছে, হয়তো বা আমি দেখছি না। আর সরি আছি, আপনার কমেন্ট করউকা। Thank you. আর একটা গান অইবো নি থুড়া? ছোট একটা গাইলাও। আচ্ছা, আচ্ছা। দেখি আমরা আর একটা ছোট একটা গান গাইলাও। রাহিম উদ্দিন লেখছইন একটা গান। হ্যাঁ, একটা গান গাইলাও। গাইলাও, যে কোনো একটা গাইলাও। আচ্ছা, আমি তো এর দিকে পারিনি। আচ্ছা, যতটুকু পারো সম্ভব। তোমায় এক পলক দেখিয়া আমি হলাম যে পাগল, তোমারে সঁপিয়া দিলাম যা আছে সকল। একবার শুধু বল রে বন্ধু, একবার শুধু বল, আমার ভালোবাসা যেন যায় না বিফল। তোমায় এক পলক দেখিয়া আমি হলাম যে পাগল। সে সকল, একবার শুধু বল রে বন্ধু, একবার শুধু বল, আমার ভালোবাসা যেন যায় না বিফল। আশার বাসা বেঁধেছি আমি তোরে নিয়া, স্বপ্ন রানী তুই যে আমার পরাণের প্রিয়া। ও আশার বাসা বেঁধেছি আমি তোরে নিয়া, স্বপ্ন রানী তুই যে আমার পরাণ প্রিয়া। তোর দুষ্টু চোখের মিষ্টি ঝলক করেছে আকুল। তোর দুষ্টু চোখের মিষ্টি ঝলক করেছে আকুল। একবার শুধু বল রে বন্ধু, একবার শুধু বল, আমার ভালোবাসা যেন যায় না বিফল। প্রথম দেখা হয়েছিল গানের ভুবনে।